ও বন্ধু। ওহো। গরম কেমন লাগের? বউত গরম, বউত গরম। মাছে যদি কামড় মারি ধরে, তে নুনু নিব দিছি গিয়া। আজরাইল কি চিনে না আমারে? মাইলে নরি আমার বুলে নুনু নিবো কি? আইজ তোরে উপরে উঠিয়া বুঝাইতাম ফুরকি রুবা। মাইলে নরি খানু রুবা, আমি আইজ तो चलिए शुरू करते हैं। খাইন আমারে কর, আমার বুলে নুনু নিবো কিয়া? উঙ্গা মাইলে নরি খানুর আমার নুনু আমার জাগাত থাকবো। ঠিক বলেছো। তুমি ঠিক দাও কেন? দেখরায় নি কি যা তামশা শুরু করছে, অখন বেটিন্তে ডাইরেক্ট নানি গা ধোয়ার মাঝে ফলো করইন, ইতা গা ধইরা কুন কোয়ালিটি? মাছে নি ইতা নুনু নিরা গিয়া, গু সম্পত্তি তারা বাঁচাইয়া রাখতে চাইরা। মুছগুন কাটিতাম, তার বেশ মুছ লম্বা লম্বা অইছে, মুছ তাও দিয়া মাতে। মাইলে নেউরে যদি মুছর গলাত আত দিবে নানি, ডাইরেক্ট নানি তোর কুছ কাটিলাইমু। ও তোর তো কাটা যাইতো না। আমার মুছর গলা দি আমি কিতা করছি, তোর লগে কুচ্ছু করছি নি? লম্বা অইছে, মুছ তাও দিয়া মাতে। আমি বুলে তাইর লগে লম্বা লম্বা মাতি। মাদারের বাচ্চা। লম্বা মাতিতাম না তে বাট্টি মাতিতাম নি? তুমরা যে কুনু সময় খালি দম দেও, ওটার লাগি তো আমরা লম্বা লম্বা মাতি। আমরা বাট্টি মাতি না, কারণ তুমরার লগে বাট্টি মাততে পারা যাইতো না। চুটিয়ে লাল করে দেবো নোংরা। উতা কাঞ্চি গু হানো, উতা বাকর। জলদি দে আমার। বালা অইছে, কাঞ্চি গু তুকাইস না, কাঞ্চি। ও ভাবি, কাঞ্চি দিস না, হিগে নানি বাদে আমার মুছর গল্লা কাটি লাইবো। আর মুছর গল্লা কাটাত লাগিয়া নানি আমার মেইন গল্লা যুদি কাটি দে। আমি তো আমার মুছর গল্লার চিন্তা করি না, আমি আমার মেইন গল্লার চিন্তা করি। আর যুদি মেইন গল্লা কাটি দে, তে দুনিয়ার হকলতা তো শেষ নানি। नहीं। পাও ভাজি, পাও ভাজি খাইতাম, পাও, মতলব, ওগুলি। পাও কুনুদিন মানষে বাজইন নি? একটা থাপড়া মারো। হেই বেটি বালগু খানোর ফলা বালা করি ক, কিতা বাজি কররে? পাও ভাজি, পাও ভাজি। ওহো, ওটা ওজন জোরে মানে বনরে তুমরা পাও কও নি? এইটা কেমন কথা? আমার ইলাইছে টাইট, আগে আমরা ক্রিম বন কইতাম, অখন ইতারে বুলে পাও কইন। কুনদিন জানি আরবার ফুচকারে কইবা বুলে, আতরে কইবা বুলে ফুচকা। এবারে ফুচকা। আবার কয় ফুচকাও আছে লগে। তে তুমরা যেন আইজকু দুইও বইন যেন হটাহটি গোটাগুটি করিয়া ইনো কিতা শুরু করছো, আইজকু কিতা খাইতায়? ডাইলর বড়া, খিচুড়ি বানানি অর, আর বারোজাও আছে। আল্লার কুলা দালিলদর রাক্ষস অকল দুইওটা নানি। আমি দেখছি একটা জিনিস আইয়া নানি, তিন বেটি এখানো যুদি অয় নানি, সারা দুনিয়ার খবর পাওয়া যায়। আর দুই বইন যুদি এখানো অয় নানি, অগুর জামাইর বদনাম হগ্গে কয়, আর হগুর জামাইর বদনাম হগ্গে কয়, আর ঘরো নানি আব্বা আম্মারে ফটাই ফটাই নানি খালি দেখবা ফুচকা, ফুচকা, পাও বাজি, ঠেং বাজি, এর বাদে অলইত বাজি, মরিচ বাজি, সারা বাজি খাইতে খাইতে নানি ইতা ধ্বংস করইন। এর লাগি নানি ঘরো যুদি জোয়ান জোয়ান ইতা নানি থাকইন, তে ইতা নানি দুলাভাই অকলরে কইয়ার অনুরোধ করি, আপনারা থুড়া ধ্যান দিয়া নানি অতারে জলদি বিয়া দেও, নাইলে ইতা যে হিসাবে শুরু করছইন বাদে তুমার পাও বাজি নানি ইতা খাইলিবা। আর তুমার পাও আর ঠেং আত হকলতা নানি বাঁচাইয়া রাখিও, কারণ অখনকুর যে পরিস্থিতি পড়ছে, হালা হালিন্তে বেশি নানি দুলাভাই অকলরে খাইরা বাজি বাজি। আর দুলাভাই অকলরে বাজি বাজি খাওয়ার আগে দুলাভাই অকল সাবধান অই যাও, নাইলে নানি সবতা শেষ করি দিবা। আর আমার নতরঙ্গিরে কইয়ার নানি, আমার নতরঙ্গিয়ে যেন ভিডিও বানায়, ভিডিওর মাঝে ওলা মজার মজার কন্টেন্ট দেয়, আপনারা গিয়া থুড়া সাপোর্ট করি আইবা। ফার্স্টে যেনরে রোস্ট করছলাম এনরে থুড়া সাপোর্ট করি আইও। তাইন নানি নতরঙ্গি হেবে উঠিতরা আর কি, বাং দের আর কি, বাং দের আর কি নতুন হিসাবে। তো বাং দেওয়ার মাঝেও আমরা বন্ধ করি দিতাম, রোস্ট করিয়া তানরে উঠাইয়া দিলাইতাম। তো আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। আব্দুল ওয়াহিদ ফানি ভিডিও মারি ইউটিউবো গিয়া দেখিও, মজার মজার নাটক।